హాయ్ ఫ్రెండ్స్, నా పేరు నిహారిక. వెల్కమ్ టు నిహారిక వ్లాగ్స్ అండ్ హెచ్ వ్లాగ్స్. సో ఈ వీడియో వచ్చి నా ఫస్ట్ వీడియో. అండ్ ఈ వీడియోలో అయితే మనం తిరుపతి టు గోవా బై ట్రైన్ అండ్ హోటల్స్ గురించి చూద్దాం. ఇది వచ్చేసి ఢిల్లీ ఎయిర్పోర్ట్. ఇది ఢిల్లీ ఎయిర్పోర్ట్. మనం ఇప్పుడు ఢిల్లీ టు తిరుపతి వెళ్ళిపోతున్నాము. సో తిరుపతి నుంచి గోవా బై ట్రైన్. తిరుపతిలో ఓన్లీ వీక్లీ 1 డేనే ఉంటుంది. ఆ డే అనేది నేను వీడియోలో మెన్షన్ చేశాను. అండ్ విజయవాడ నుంచి వీక్లీ 2 మాత్రమే గోవాకి ట్రైన్ ఉంటుంది. సో ఈ 2 అయితే ట్రైన్ వైస్. తర్వాత స్కూటీ ఓన్ బైక్ మీద కూడా ట్రావెల్ చేయొచ్చు. నేను 3-4 టైమ్స్ వెళ్ళాను. సో ఇది వచ్చేసి ట్రైన్. ఓ మై గాడ్, స్టాప్ హియర్, రివైండ్. తిరుపతి అని చెప్పగానే మనకి చాలా ఫుడ్స్ వస్తాయి. బట్ నాకైతే సదరన్ స్పైస్ రెస్టారెంట్ అనేది వస్తుంది. ఇది వన్ ఆఫ్ ది ఫేమస్ రెస్టారెంట్ అని చెప్పాలి. మరి ఎంతమందికి తెలుసో తెలియదు కానీ బట్ నేను మాత్రం రెస్టారెంట్లో ఇది ఉంటుంది. అంటే లగ్జరీగా ఉంటుంది. నాట్ ఓన్లీ లగ్జరీ, ఫుడ్ మాత్రం నెక్స్ట్ లెవెల్ అనమాట. ఇప్పుడు నేను చికెన్ పీస్ తీసాను, అది ఎంత జ్యూసీగా ఉందో. అదే కాదు, ఇది నాటుకోడి సూప్ అనమాట. అద్దిరిపోయింది అసలుకి, విత్ సో మచ్ స్పైస్. సో ఇదే బ్లాగ్లోకి వచ్చేద్దాం. ఇది తిరుపతి రైల్వే స్టేషన్. ఇదే ఇప్పుడు మనం ట్రావెల్ చేయబోయే ట్రైన్. ఇది ఓన్లీ గురువారం మాత్రమే ఉంటుంది. ఐ మీన్ థర్స్డే మాత్రమే ఈ ట్రైన్ అవైలబిలిటీలో ఉంటుంది. తిరుపతి టు గోవా అండ్ గోవా టు తిరుపతి. అండ్ ట్రైన్ నెంబర్స్ కూడా నేను డిస్ప్లే చేస్తాను. ఈ ట్రైన్ అయితే 11:20కి ఉంటుంది. ఇదైతే సెకండ్ ప్లాట్ఫామ్. గోవా అనేది ప్రతి బ్యాచిలర్ ఒక డెస్టినీ అని చెప్పచ్చు. ప్రతి బ్యాచిలర్ కాదు, ఎవరైతే యంగ్స్టర్స్ ఉంటారో వాళ్ళు ఖచ్చితంగా ఒకసారైనా లైఫ్లో గోవాకి అయితే వెళ్ళాలి, విజిట్ చేయాలి. చాలా బాగుంటుంది. సో ఇది తిరుపతి వాస్కో డగామా. అండ్ 17419 అనేది వెళ్ళేది, 17420 అనేది మళ్ళీ రిటర్న్ వచ్చేది. ఈ ట్రైన్ నెంబర్స్ అనేది మీరు నోట్ చేసుకోండి. 11:30కి ట్రైన్ స్టార్ట్ అవుద్ది ఇక్కడ నుంచి. అండ్ మనమైతే ఇప్పుడు 3rd టైర్ అనమాట. 3 టైర్ తీసుకున్నాం. మనకి లోవర్ బర్త్ అయితే వచ్చేసింది. నాట్ ఓన్లీ మంచి వ్యూ అనమాట. లోవర్ బర్త్ తీసుకుంటే అప్పర్ బర్త్లో మనకి విండో ఉండదు. సో మనకి నార్మల్గా కోవిడ్ టైం వల్ల ట్రైన్స్లో బ్లాంకెట్స్, పిల్లోస్ ఏమి ఇవ్వట్లేదు. బట్ ఈ ట్రైన్లో అయితే ఇచ్చేశారు బ్లాంకెట్స్, పిల్లోస్. ఈ లగేజ్ 25 లీటర్స్ అనమాట, అన్నీ సరి సెట్. సో ఇప్పుడైతే ట్రైన్ ఇంటర్వ్యూలోకి వచ్చేసినాం. ఈ ట్రైన్ చాలా చిన్న బోగి, 10 బోగీసే ఉన్నాయి. అండ్ ఇది బ్లాంకెట్స్, పిల్లోస్ ఇస్తుందని చెప్పేశారు. నేను బయటకు వెళ్ళి వచ్చేసరికి పెట్టేశారు. అండ్ ఇదైతే బయట నుంచి వ్యూ. ఇది వచ్చేసి వాస్కో డగామా ఫ్రమ్ హైదరాబాద్. ఫస్ట్ ఇది వచ్చేసి వాస్కో డగామా ఫ్రమ్ తిరుపతి. సో ఈ రెండింటిని ఇంటర్లింక్ చేస్తారు. ఇప్పుడు నేను ఫస్ట్ మన ట్రైన్ చాలా చిన్నది అనుకున్నా, కానీ ఇప్పుడు తెలిసింది ఇట్లా ఇంటర్లింక్ చేస్తారని. సో రీచ్ టు గోవా. అండ్ ఇంకా మన 6 అయింది. మనం 11:30కి ఎక్కితే ఇప్పుడు 6 అయింది. సో ఇంకా సన్ కూడా రాలేదు. ఇప్పుడు మనం ఇక్కడ నుంచి బాగా వెళ్ళాలి. ఈ స్టేషన్ నుంచి వెళ్ళే దారిలో వ్యూ అనమాట. ఒక చర్చి కూడా కనిపించింది, చాలా బాగుంది ఆ చర్చి. వైట్గా మన సైడ్ చర్చెస్ ఇట్లుండవు. సో మనమైతే ఇప్పుడు హోటల్లోకి వచ్చేద్దాం. నార్మల్గా నేను చెప్పాలంటే హోటల్ పేరు వచ్చేసి శార్నీ వాటర్స్. సో నార్మల్గా ఏంటంటే నేను హోటల్స్ చాలా చెక్ చేశాను, బట్ అన్నీ లగ్జరీగానే. ఎందుకు ఎప్పుడైనా మనకి ఇలాంటి హోటల్స్ దొరికితే ప్రిఫర్ చేయటం బెటర్, హోమ్ స్టేస్ టైప్.
అంటే మనకి లగ్జరీగా లేకపోయినా, మరీ అంత లగ్జరీగా లేకపోయినా ఒక ఇల్లు లాగైతే ఉంటుంది. బీ కంఫర్టబుల్ అనమాట. కంఫర్టబుల్గా అయితే మనం ఉండొచ్చు. ఇది అంతకుముందు రిసెప్షన్ అండ్ ప్రజెంట్ రిసెప్షన్ వచ్చి ఇటు సైడ్ ఉంది. ఇది ఫోటోషూట్స్కి అయితే చాలా బాగా యూజ్ అయింది. ఇది మెయిన్గా అది ఒక బావిలాగా యూజ్ అయింది. ఫొటోస్ దిగాము. నెక్స్ట్ వీడియో అయితే అప్లోడ్ చేస్తాను. ఈ వీడియోలో మాత్రం నేను ఈ హోటల్ గురించి ఎక్స్ప్లెయిన్ చేస్తాను. నెక్స్ట్ వీడియోలో రూమ్ అసలుకి ఎక్కడికి వెళ్ళాలి, ఏం తినాలి అనేది నేను క్లియర్గా చెప్తాను. సో గ్రీనరీ అయితే అద్భుతం అనమాట. మంచి ప్లాన్స్ చేశారు. అంటే మనం ఫస్ట్ హోటల్లో ఎంటర్ అయ్యేటప్పుడు సందులు గొంతులు ఉంది. తర్వాత ఏంద్రా బాబు ఇట్లుంది అని నేను తలకాయ పట్టుకున్నాను. నన్ను చంపేస్తారేమో అనుకున్నాను. ఫ్రెండ్స్తో వచ్చాము కాబట్టి. అండ్ తర్వాత నాకు అర్థమైంది ఏంటంటే అయ్యో ఎంత అద్భుతంగా ఉంది అని వాళ్ళే అనేసారు. నెక్స్ట్ వీడియోలో ఈ హోటల్ డ్రోన్ షాట్స్ కూడా వస్తాయి. అండ్ దీని వెనకాలనే బ్యాక్ వాటర్స్లో దాంట్లో చేపలు కూడా ఉన్నాయి, చిన్నవి. సో ఆ కనిపించే వైట్ కలర్ తలుపే మా రూమ్. సో గోవాలో హోటల్స్ గురించి వస్తే ఇలాంటి హోటల్ ప్రిఫర్ చేయటం ద బెస్ట్ అని చెప్తాను నేను. లగ్జరీకి వెళ్ళి వేరే హోటల్స్ తీసుకోకుండా నేచర్ని ఎంజాయ్ చేయాలనుకున్న వాళ్ళు మాత్రం ఈ హోటల్స్ని ప్రిఫర్ చేస్తాం ద బెస్ట్ అని చెప్తాను. తర్వాత వీళ్ళు మనకి మార్నింగ్ బ్రేక్ఫాస్ట్ కూడా సప్లై చేస్తున్నారు. అంటే మనం తీసుకున్నప్పటి నుంచి బ్రేక్ఫాస్ట్ మనం ఒకవేళ మార్నింగ్ 11కి చెక్-ఇన్ టైం, ఏ హోటల్స్ అయినా అంటే నార్మల్ 11కి చెక్-ఇన్ టైం అన్నమాట. సో ఆ 11కి మనం వస్తే ఓకే. అంటే ఆ రోజు బ్రేక్ఫాస్ట్ ఉండదు కదా 11 అంటే. సో మనం ముందర వస్తే బ్రేక్ఫాస్ట్కి మాత్రం మనీ పే చేయాలి. అండ్ దీంట్లో ఒక డిసడ్వాంటేజ్ ఏంటంటే అంటే కొద్దిగా మనకి ప్రైవసీ, అంటే హోమ్ స్టేస్ అంటే నార్మల్గా అందరు తిరుగుతూ ఉంటారు. సో ప్రైవసీ కానీ ఏదైనా ఉన్న వాళ్ళైతే ఇది ప్రిఫర్ చేసుకోవటం బెటర్. ఎందుకంటే మనుషులు ఎక్కడ తిరుగుతూ ఉంటారు, కాకపోతే ప్లెజెంట్గా ఉంటుంది. సో ఇది వచ్చేసి వ్యూ అనమాట. నేను టెర్రస్ పైకి ఎక్కేసాను. మనకి ఏది ఎక్కడ ఉందని తెలుసుకోవటం భలే ఆనందం. సో అలా తెలుసుకునే ఆనందంలో చాలాసార్లు తన్నులు తిన్నాను, కింద పడ్డాను. సో ఇప్పుడైతే కిందకి దిగుతున్నా. నాకైతే స్టెప్స్ ఆల్రెడీ చిన్న స్టెప్స్ కాబట్టి ఆల్రెడీ ఒకసారి జారింది. అయినా సరే కష్టపడి దిగాను కిందకి. తర్వాత ఈ స్టెప్స్ దిగే టైంలోనే నాకు ఒకటి అద్భుతంగా అనిపించింది. ఈ హోటల్లో నేను వచ్చి రూమ్లోకి వెళ్ళి ఫ్రెష్ అయ్యి బయటకు వచ్చేసాను. సో అప్పుడే చూశాను నేను ఈ హోటల్లో ఈ చిన్ని హోమ్ స్టేలో కూడా స్విమ్మింగ్ పూల్ ఉంది. సో ఈ బ్యాక్ వాటర్ దగ్గరనే ఇక్కడ లోటస్ ఇవన్నీ ఉన్నాయి, నెక్స్ట్ వీడియోలో వస్తాయి. సో ఈ బ్యాక్ వాటర్ ఫ్లోలోనే చిన్ని చేపలు ఉన్నాయి. సో ఎవరికి కావాలనుకుంటే వాళ్ళు పట్టుకోవచ్చు. అంటే వచ్చిన గెస్ట్లు కాదు, ఎవరు వెనకాల ఉంటుందో వాళ్ళు పట్టుకోవచ్చు. ఇది ఫార్మింగ్ చేయట్లేదు, నార్మల్గా వచ్చినాయి అంట. నెక్స్ట్ అయితే ఒక స్విమ్మింగ్ పూల్ దగ్గరికి అయితే వెళ్ళిపోదాం. చాలా బాగుంది. అట్లా మనకి ఇక్కడనే బ్రేక్ఫాస్ట్ పెట్టేది, మనకి ఈవినింగ్ స్నాక్స్ కూడా పెడతారు. బట్ మనీ అనేది పే చేయాల్సిందే. సెన్నీ వాటర్స్ చాలా అద్భుతంగా ఉంది స్విమ్మింగ్ పూల్. సో ఈ వీడియో అయితే ఇంతటితో ఎండ్ చేస్తున్నాను, బికాస్ లెంత్ ఎక్కువ అవుతుంది. సో నెక్స్ట్ వీడియో అనేది మనకి డ్రోన్ షాట్స్ వస్తాయి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.